습관적으로 매일 코를 고는 사람, 또 수면 무호흡증 있는 사람들의 약 50에서 60%가 고혈압이 나중에 생깁니다. 혈압이 없었는데 코를 골고 수면 무호흡증이 있으면 10년 정도 지나면 고혈압이 2배에서 3배가 더 생기는 결과를 보여주고 있습니다. 왜 그럴까요? 우리가 자다가 숨이 멈추게 되면 뇌에 산소가 적게 올라갑니다. 이걸 해결하기 위해서 심장이 아주 강하게 짤 수밖에 없습니다. 자는 동안에는 뇌가 멈추고 우리 신체가 이완되기 때문에 심장도 느리게 뛰고 혈압도 낮아지게 됩니다. 그런데 수면 무호흡증이 있는 사람들은 기도가 막히고 이로 인해서 뇌가 자주 깨기 때문에 심장이 이를 해결하기 위해서 잠을 자지 않고 더 세게 짜고 더 강하게 짤 수밖에 없습니다. 이런 이유로 습관적으로 코를 골거나 수면 무호흡증이 있는 사람들은 고혈압이 생길 수 있습니다. 미국에서 JNC7-8이라고 해서 고혈압 치료 가이드라인이 나와 있고 전 세계 의사들이 이 기준에 맞춰서 고혈압 약제를 투여합니다. 그런데 여기 권고사항에도 보게 되면 항고혈압 약제를 세 가지 이상 써도 혈압이 조절되지 않는 고혈압을 난치성 고혈압이라고 합니다. 저항성 고혈압이라고도 하기도 하죠. 이런 경우에 JNC7과 8에서 가장 먼저 권고하는 것은 수면 무호흡증을 체크해 보라고 권고하고 있습니다. 그만큼 수면 무호흡증이 고혈압을 일으키기 때문에 그렇습니다. 약을 써도 조절되지 않는 2차성 고혈압인 경우에 제일 많은 원인이 또한 수면 무호흡증입니다. 2차성 고혈압의 약 80%가 수면 무호흡증 때문에 생긴다고 합니다. 혈압이 조절되지 않으시나요? 약을 써도 조절되지 않으신다면 먼저 수면을 체크하시고 수면 무호흡증을 검사받기를 권고합니다.